개방되었을 때가 이 정도 소리죠. 굉장히 작죠. 근데 이제 이게 이제 LG 창호예요. LG 창호로 문을 닫으면 소리가 하나도 안 들립니다. 컴프레서에 대해서 치과 컴프레서와 인테리어에 대해서 좀 말씀드리려고 합니다. 지금 여기서 보시면 이쪽 그 기계실을 어디다 두느냐. 지금 상당히 체어를 3개 놓고 하나 더 뭐 하기도 빡빡하고 공간이 넉넉지 않아서 기계실을 또 여기다가 직원실인데다 하면 굉장히 공간을 많이 잡아먹죠. 정말 애매해요. 기계실을 멀리 해야지 소리가 적게 나는데 이것이 참 인테리어에 많은 제한을 가져오게 됩니다. 그래서 이제 그래도 여러 아이디어 그때 생각한 것이 이 컴프레서를 이쪽에다 두고 진료실도 여기 문이 있고 여기 또 문이 더 하나 있으니까 차단이 되죠. 그래서 굉장히 좋은 아이디어라고 생각이 되는데 이 안을 생각하기가 굉장히 오래 걸렸습니다. 근데 이제 컴프레서를 보통 그래더라도 소리가 더 적게 나오면 좋겠죠. 기존에 이 왕복식 방식이 있고 스크롤 압축 방식이 있는데 기존의 대부분의 이제 업자들이 파는 것은 이겁니다. 그래서 여기 보면은 여기 70dB이라고 되어 있는데 실제 제가 하는 걸 보면 더 70dB보다 더 높아요. 근데 여기 이제 이 아네스트 이와타라는 일제 제품인데 그래서 저소음 저진동 소음 자체도 적고 진동도 적어야죠. 소음 자체는 적을지 몰라도 진동이 크면 울려가지고 또 소리가 나거든요. 그래서 이런 진동 문제를 많이 해결했다. 그리고 뭐 이제 24시간 가동 기준으로 10년 이상 보장, 치과에서 12시간 가동 기준으로 20년 이상의 내구성을 보장한다. 크기도 그렇게 크지 않아요. 여기 보면 이게 78, 48.5인데 43.5, 64.5 이렇게 해서 이마력 기준으로 볼 때 크기도 좀 이렇게 크지 않고요. 그 다음에 이게 제일 중요한 게 여긴 70dB이라고 되어 있는데 45dB이라고 되어 있죠. 물론 이제 그 탱크 용량은 좀 적어서 자주 돌아가는 건 있습니다. 여긴 40L건 10L인데 그래서 제가 이제 이건 82dB은 제가 있는 병원에 컴프레서 크기를 재본 거고요. 이제 새로 병원에 갈 때 그 인테리어 상의 문제 때문에 저소음을 구하게 돼서 아네스트 이와타 제품을 소개를 해드립니다. 여기 잠깐 동영상 보시면 이게 지금 컴프레서 기존의 컴프레서 소리입니다. 이렇게 떨어져서 바깥에서 들을 때 방 하나 정도는 이렇게 되고 문을 닫으면 이 정도 되지만 그래도 계속 소음이 나죠. 이 정도 소리고 가까이서 이 정도 소리가 납니다. 컴프레서 소음이 적은 거 여기 이제 아네스타 이와타라는 일본 제품인데요. 자, 제가 소리를 한번 내보겠습니다. 이 정도 개방되었을 때가 이 정도 소리죠. 굉장히 작죠. 근데 이제 이게 이제 LG 창호예요. LG 창호로 문을 닫으면 소리가 하나도 안 들립니다. 이게 지금 저희가 진료실이 여기 진료실이죠. 진료실에 나왔는데 소리가 지금 전혀 안 들리죠. 그래서 이제 인테리어 할 때 지금 이렇게 열면은 이 정도 소리지만 닫는 순간에 그냥 바로 소리가 차단이 돼요. 그래서 뭐 더군다나 지금 요 작은 문이 하나 더 있는데 이렇게 닫아버리면 뭐 소리가 전혀 안 나죠. 소리가 전혀 안 납니다. 여기가 지금 진료실입니다. 그래서 우리가 인테리어를 할 때 이제 이 기계실 때문에 고민이 많은데 진료실에서 멀리 디자인을 하려다 보면 여러 제한사항이 많이 생기죠. 그래서 이런 더 좋은 제품이 있다는 거 소개해 드립니다.